వెల్కమ్ టు షాద్నగర్ రియల్ ఎస్టేట్. హౌస్ వచ్చేసి 100 స్క్వేర్ యార్డ్స్, 47 lakhs, వెస్ట్ ఫేస్. ఇది వచ్చేసి శ్రీనివాస కాలనీ, బస్ స్టాండ్ బ్యాక్ సైడ్ వస్తుంది. పరిగి రోడ్ నుంచి 500 meters, బస్ స్టాండ్ నుంచి 600-700 meters లోపల ఉంటుంది. 1 BHK పోర్షన్లు 2 ఉంటాయి. ఇది ఒక పోర్షన్ కనిపిస్తుంది, హాలు, బెడ్రూమ్ ఉంటుంది, కిచెన్ వచ్చేసి 100 స్క్వేర్ యార్డ్స్, బోర్ ఉంటుంది, మున్సిపల్ వాటర్ ఉంటుంది, అండర్ గ్రౌండ్ డ్రైనేజ్. బస్ స్టాండ్ బ్యాక్ సైడ్ శ్రీనివాస కాలనీ, 47 lakhs. పిల్లర్లు లేవు, ఓల్డ్ హౌస్. ఇది ఓన్లీ ప్లాట్ వాల్యూ కిందనే ప్లాట్ విలువ తీసుకోవాలి. ఇది ఒక పోర్షన్. షాద్నగర్ మున్సిపాలిటీ, షాద్నగర్ టౌన్.